Tadi bantu sekali. Ngalong 初一你不再講个咩？你年老年有個年年苦他就沒有了。啊？啊？沒有了咩？你年年年老了，該苦他了再講。啊，第二，新冠來了吼。差不多呢，30啊，也係月光亮呢。你那個新冠來了，啊，也係新冠太條件了，路過了，啊，來了呢，年年年發苦个，該個，該苦實在苗龍，恁淒涼个苗龍，啊。恁淒涼哦，同人人發苦也無意思哦，啊。啊，人人發苦，苗龍人人發苦个kawan，啊，沒笑了呀，人人个苦煞少少啊。心肝亂啊，初一啊，个心肝亂啊，跳天啊，啊，亂啊，還心肝啊，啊，別人知係啦，無點人愛苗龍，你緊罵𠊎咧，在Facebook肚咧，你緊罵𠊎咧，你緊人愛啊，今日禮拜日咧，有光陰咧，分人講當尾，啊，無本事燒个屋裡間，燒裡間。啊，我說你記得，就你部分人呢，你這班人啊，無名吼，毋會講个名，你這班个名咯。啊，本事講人啊，無本事燒个屋裡間啊。總愛做人啊。還人家應到了苗龍呢，你就是做丟樣式个苗龍。人家人都苦到大了才過个。啊。啊。苗龍，苗下龍人家人都不康呢。人家人都不康啊，該苦到來了。苗龍欸，你恁淒涼哦，你啊。啊。啊？然後你無什麼再講了，真正个，人家人都苦完頭啦，太過冤枉了。所以呢，你苗龍呢，恁樣，想清清楚楚來再念呢，吼。無真正念，人人都不苦，真苦完頭啦。啊？半夜半夜脫褲呢，哎，好，今日才過啊。人人毋到，全部路人，身材無恁靚个講人，哈啦，你明白咯？啊，就無心个無趣啊。啊，怎麼？你無心無趣，一粒个痛苦。啊，看你苦煞手个啊，苦煞手个啊，無做苦啊。然後，因為當你發苦了，苗龍了，變到初一个，你心肝亂啊。初一了了，苗龍，你心肝亂啊。你人个，人毋到都不巴康啊，不巴康都不再康啊。啊，像樣你辦个呢，啊，像人呢，人个樣分人騙，恁樣啊，無意思咯吼，呀。啊，人又講分人騙啊，人毋到了，佢講分人騙哦。啊，無食飽人了，我真在講，啊。啊，用人呢。啊，像該裡部分人呢，像个老爸爸了啦，个老爸爸啦，呀，喊佢銷出也無，佢也無本事啊，同別人講啊相吵，又講𠊎嘛，啊，才被罵了啦。親像講个啊，个老花姨啊，大尾馬，啊，狗馬龍啊咧，親像講人啊，tapi無本事銷出也無知啊，啊。啊。𠊎毋中意我爸咯，日夜面都光啊，中意用心啊，日夜都面都光啊，你分明啊，𠊎毋中意用日夜面都光，你無就食咩失敗，你無就食咩？食咖啡咯。無就食無人幫咩，暗白暗个做狗牌啊。你變花姐，你變隻花姐狗了你哈。啊，忘記去都，那落去有辦法吼，你下都做个狗狗，你還無事。像你啊，毋知家無定。像講你這完全毋知家了，我毋知家。你慢慢面南真人啊。毋知家啦。Kawan. Tapi tiganya. Apalagi kan lo Aipin. Ya. Kamu berani metong sing tu cepat diusir. Ha. 佢苦了啊，苦了啊，佢袂照上你進來去，該今日佢有你間看毋到个面跌落路个啦，啊，面我就，你去面都無了啦，該落海邊呢，啊，都跌落路你陪啊，你陪來陪啦，佢看應該會基本佢無啊，你知啊，佢無你就無你就，外邊有這樣啊，啊，老爸爸有那個燒分人啊，太過。啊，苗龍呢？啊，燒分苗龍。啊，等巴拉咧，燒分佢太過。Daripada佢不再講啊。啊，苗龍。哎，燒分佢啊，哎，你燒分佢苗龍，燒分佢，燒分苗啊龍呀。龍，啊，龍先，𠊎講這，等下等巴拉燒分佢，燒分佢。啊，buat佢啊，啊，該再講不下去。啊，啦，啊，燒分佢，燒分佢。𠊎等巴拉咧，你出去𠊎燒分佢來片了。啊，準備食樣呢，燒分佢呢。哦，你出去啦，直接出去啦。啊，你咪該个做主个，365日再還有的。啊，你咪快下去咯，𠊎寄分佢啦。啊。寄分佢，寄分佢。啊，你細下有了意思咧，無點點个。啊，苗龍啊，燒分人啊，苗龍daripada你在香港啊，點點救人啊。啊，你咪愛康康嗨啊，樣啦，無康半條路背啊。啊，苗龍啊。啊，𠊎寄分佢，寄分佢，寄分佢。𠊎寄分佢，待會兒你啊，你自家寄分佢吼。哎，寄分佢後面好睡啊，無點點个不再講價安分，也想啊想成功啊。喂，你阿弟呢，佢會發苦，等等生个命，問你年老愛知。呀，別人拉錯一个，他這個。啊？用一兩个來个鐳樣換，呀，用數目老飛个啊，用一兩个，呀，啊，我哋頭四六五了呢，用啊，頭四六五啊，數目老飛个了啦，這裡用有三兩个來講用啊，𠊎當巴拉啦，感謝佢兜用。啊，感謝佢兜做生意吼。啊，用客家人个名聲來討食，騙鐳了啦。啊，𠊎乜感謝佢兜過來，𠊎感謝分這老爸爸啦。啊，佢恁樣講，哦，講人，tapi無本事，就是不比樣啦。恁樣啦。過來啊，大肥嫲了吼。啊，恁樣大肥嫲，八重啊。咦，一張嘴打人呢，吂知分人講到佢會死了啊。啊，佢年輕命字了，有四隻沙了，講講就吂知大肥嫲人講，荷包不浪咩啦。那把心這樣人打開个面就夠強啊。幹，講啊，講是就出來啊。啊？Apalagi苗龍，天津你个最濟啊！像該三隻，三隻不再講啦，香港歇來啦，啊，該三隻人來啦，該香港是分佢三隻歇來，是非在啊？啊？香港呢，是分佢三隻歇來咯，歇來咯。佢三隻啊，佢三隻人呢，香港是分佢歇來咯。係講佢毋會用个人呢，佢毋會講人嘛，係啊，啊。嘿，好打咯，好打咯。你留个紀念品，留个紀念品，留个紀念品。剛剛可能你按錯過，你留个紀念品，我可能你按錯過了，按手裡啊，加了，按講按手裡。你呢？坐你个紀念品，紀念品呢，該下你，哎呀，包你麻煩咯，你等人啊。該日啊，你死辦咯，你啊，大下包了。你問咩？你死辦咯，大下包了。你麻煩咯，實在話。該你為啥提你鋪排麻煩咯，三大阿公啊？啊，原來你無基本愛，你會基本三大阿公个錯。啊，你有个啊，你基本上大股，基本个都啦，基本个都你用過个鐳咧，啊，你基本上好，所以呢，無基本个啊，你無用過个鐳个吼，啊，你去轉班去到啊，用過啊，用過你都啥鐳，反正用過對，然後多鐳多大咯，因為本人个Facebook都會講啊，你去，啊。用對。啊？然後那你那擺，無像个電視機來片呢。佢來片無名動土个，無名動土个咧，就用條買个用个咧，啊。該个就用條買个用啊，分分朋友使哇，啊。分个千里里使出來哇，哈，TikTok个哇。該來片講啊，外省个，外省个下擺店啊，啊，借來，借來沒有？表演呢，總愛做个來片小李啊，個手機啊。本該阮煞萬包啊，人都袂開牌个啊，毋會講三角種哦，啊。本該阮這个萬包啊，人都袂開牌个哦。了個樣無用个人啊，你偷買落海，偷食酒樣，你偷買落海啦，你偷食酒啊，啊，為人樣。啊，該鐳多就係你食个食樣。啊，該鐳真真。啊。馬龍欸，𠊎看你明个來比破个馬龍，啊，jadi你呢，會拿來照鏡哦，會照鏡呢，你面試都攏照鏡个咧，呀，你就罵玉妹啊，呀，罵罵三罵罵九哦，jadi posisi咧，名馬龍呢，樣子哦，落買短褲了嘛，第二抽一了，心肝軟啊咧。你想講个咧，你心肝很軟哦。你名馬龍打打翻在人个下去哦。啊。你打打在人个下去，你人个你過去啊。你無到，你無打，我無用人上山來，變到忙來哦。你兩三面水忙，用來辦麼个你？啊。你無用人上山，你兩三無多講。呀，你無用人上山啊？無多講啊。Jadi𠊎分苗龍人，𠊎人都脫褲啊，吧？苗龍个人都𠊎人都脫褲啊。佢無人，𠊎佢無脫褲啊咧，分明啊。啊，你分明啊，苗龍个人，𠊎人都脫褲。啊。啊哈。Hei. Han menang, menang apaan? Eh, 心臟病个人啊menang。啊？𠊎會講哎，該現在很多中風啊，免錯啊。哎，麼个？因為中風你會體會，該本來memang打打就真容易个。哎呀，你中風都中風啊，啊，你無中風都無體會呢，啊，你騙人个咯，無中風死咯，恁講啊？哎呀，係無啦？係你無中風呢，你都無體會來邊。本人人講道理，用來講你，該白搭喲，啊？啊，白搭kan。Kalau你無中風人呢，都無體會。今日龍天到你無講出去大客包啊？可能無那個都無你大客包會生到啊？兩班人啊，人講你大客包食的，客包種啊。熱到都講愛operasi，失敗，真个，兩儕頭苦水路頭高，食你毋會大客包，無帶苗下龍你老白死無，走無不知道，學票未敢賺，兩位無先燒1000頓三包，熱到都熱到了，毋會再。終於了啊，你老花花了啦，你老花花了，做人毋靚，慢慢做人毋靚。你甲你老以前，你甲那小強呢，打以前啊吼，打到人家你會分佢騙了呢，你做肉妹人，做愛人，你對个路，啊，啊，kalau你花這時機咧，你毋會講出去个，可能無啊。分眾人知道啊。啊，跟你花姐呀，你老爸爸咧，花姐，樹頭尾啊。你當山啊，基本苗下龍地，買幾百你基本苗下龍地个球咧，廟下龍無保你啊，仰般廟下龍無保你，佢走開牌啊，啊，過年過年走開啊，啊，結果你寄來寄去咧，你花姐死去咧，分眾人知知知啊，啊，啊，過頭先做人呢，做隻老人，啊，愛好好小心行善了，毋識保愛講壞人啊，啊，行人不平也有了，人落醫院也好笑了，樣樣你愛去啦吼，啊。今日就講說你老花這樣，哎喲，𠊎講講啊笑你啊，啊，講講啊都笑你啊，啊，講講啊都笑你啊，做麼講講啊笑你啊？𠊎今日打你面粉呢，講𠊎笑，啊，比𠊎笑恁笑你啊。𠊎打你面目呢，啊，比你講出來會呢，啊，笑你人，話恁笑你人，別人做毋到咧，人後生真人多咧，無人了，啊，拜，啊。有可能無？啊，自家來一人用个200零條啊，啊，本小青用个200零條个，該有可能無呢？啊，把定人有人去咯，有數個去咯，啊，無來人騙人鐳个，啊，甲肉會放高騙人鐳咯。還有下都該些，佢屋裡會，啊。我說出去咯，無本事，曉講人呢，無本事拿个屋裡啊，有用啊。啊，每日都本事講人啊呢，無本事曉个屋裡啊，啊。像你爸這壞心術啊，𠊎早早知你壞心術个人啊。呀，你喊𠊎殺你隻該隻咧，忘記去咧，你講哎呀，毋係，台灣。啊，你喊𠊎殺你隻該隻人咧，你講哎呀，𠊎淡薄啦，無分人買个人啊。啊，這嘴死啊，啊這個，你愛上色啊，來啊。喊𠊎boss人都，你愛無？𠊎毋愛。呀，个嘴死啊！也每日都後背講話，嘴無相片，只是嘴無相片，你是無分𠊎兜下丟。啊？你是無分𠊎兜下丟啊？你兩儕相對交款啊，相對不知𠊎兜下毋丟。你電用核都講人騙人鐳。啊？啊？還有个電子狗馬龍啊，呀，東營个包機啊，買幾百千天地啊，呀，該狗馬龍呢，佢把到新疆樣啊，該一把槍了東營个包機啊，啊，該人東包機啊，男人爆炸，結局我當把殺到無幾百幾千个，呀，哎，莫講佢講𠊎，啊，你莫講𠊎台灣嗎？你啊，你仲在啊，當心有七八九十啊，你死鬼在啊，啊。你个死鬼在係嘛？全香港人幫你个話，就全香港人，全香港人都認定會被害死啊！講，啊，朋友家全部可能毋明，你朋友家像你个死鬼嘛？係咪嘛？啊？你香港夾人夾毋得咧，就死神高中夾人夾毋得咧，你朋友幫你。你講你飛機場門，門開好細門啦。啊，啊，講佢隻律師做了，啊，係嘛係嘛，該兜賣律師名聲，乜包王先到790啊。哎喲，你還會罵咧，會霸權咧。像這裡班个呢，安個賣無假名聲个，企業出賣幾百無，所以無當啊。呀，愛尋名義，尋名義，愛爸爸姐女出，爸爸姐女出，敢敢講啊呀？啊，爸爸姐出來，爸爸姐出來，薄命阿龍出來，薄命阿龍出來，毋係教你做生事。啊，查清楚你廟下龍有做到路打食李小強了嘛？啊，食小強了嘛？那呀，啊，王俊傑攻擊你查清楚，愛攻擊，你毋會累出到哪？無法再會講出來，佢咩小強甲你通過家庭電話。啊，你也係講轉去个人，家家講識佢，呀，你也係用人，跳棒一惡，棒棒殺殺个吼，烏烏沙沙个啊。嘿。Kamu nggak sakit aja mau騙人。Botak龍，像來做你啊，你有打發病，輸腳輸壞啊，幾擺啊，鬧到累你翻去賭腳啊，你還愛硬幣啊，啊，龍，假票妹啊，啊，打online啊，打麻將啊，馬上食你，啊，打哪一個啊？Botak龍，botak龍。呀，那個也約你也去打人啊，打人啊，打真實啊，就拿手遊打麻將啊，馬上食你啊，龍親。哎喲，真真个。你看阿威有背管我去賭腳無啦？哎，賭腳來真少啊，無了。啊。唉。有兩副責無啦，像這樣人啊，做就會講該講不平啊，呀，你該啊，你講面到心蛋了，毋知嘛到，啊，心蛋會自在个，哼。啊，師傅們幾多照顧𠊎啊，你兜顧壞𠊎，人家全部壞毋到啊。你兜也全部了，愛顧壞𠊎，人家壞毋到。會出單就會出錢啊。啊，啊，師傅們有閒啊，照顧𠊎。啊，你兜愛顧壞𠊎呢，賣𠊎名聲啊，騙騙出出來無理主義个，會出錢出來啦。啊，結束了，知道了啦，出門了啦，啊，知道了啊啦，恁樣啦，啊，今日看到了，仆了啥仆了啊哈，發病啥發病啊，今日看到了啊。啊，還是會死，該三百啦，毋是救人。該救人，等下想小李啊，你本錢看了。啊，仆了啥物仆了了，啊，有無？哎喲，啊，中風未中風了，啊，有無个喲？你把到好啊，天無水無啊，像你爸姐了啊，像你爸姐了。殺了分人个鐳了，人講你騙人鐳了，你千萬莫selamat。你啊，你來爸姐了，殺了分人个鐳了，老爸爸了，啊，輸頭龜。你啊，千萬莫selamat啊，分人就分人吼，啊，講人騙人鐳了嘛，啊，你千萬莫selamat咯，啊，還有龍生个騙50萬條了。買幾百个南方啊，像你棉花弄的啊，像你人家，啊，今日來你又轉去了，你敢真正不核的，你是當罪惡啊！一隻細倈都毋會信任你，毋會信任你做阿姆啊，小李啊！你一隻細倈咧，都毋敢信任你做阿姆啊！慢慢講，小李啊，小李咧，毋敢信任你做阿姆啊！生小勇咧，毋識得蛤蟆，毋識你苗龍啊，毋敢同意啊，姊妹兄弟啊，啊，生小勇咧啊咧。坐毋識你啊，小李啊，坐Facebook搞不幾擺苗龍。啊，Facebook咧搞了不幾擺先讚你啊，小李啊。毋敢認你做親戚，姊妹啊。在香港个你，無責任，無責任咧，敢行前你家己坐，小李啊。然後咯，你家己坐就行小李啊。你坐落了，在香港呢，家己去咯，長到上岸水啊。啊，恁樣垃垃雜雜个人，家己去來養上岸小李，因為麼个？印尼妹會做衰。啊，印尼妹呢，去到香港呢，四隻苗啊路啊，會不幾擺啊。啊，四隻苗路呢，會不幾擺啊，啊，這一隻了。這裡啊，印尼妹呢，分做衰，千萬呢，分做衰。啊，你老公講咧，無無屌衰人係你苗龍啊。你老公呢，係教你都衰哦。明明佢會長差中風，係分你苗龍个衰个。你細婆你來毋會走咧，係分你苗龍个走个咯。啊，你記得記得咧，也係你今日Facebook都落咧，你吹把更加大啊，把送貨林有人了啊，吹過了咧，呀，啊，呀，你吹更加大啊，然後，等下有人呢，從來無salamat个咧，你苗龍咧，你把多好啊。你每鋪个Facebook都落人講話人了，人做个生意你落你講了，你把多好啊。呀，差毋多你會中風咯，血壓高了咧，會硬了啊，你手腳會硬了啊，硬頸了啊，啊，硬頸咧，面陣白了啊，樣啊。像你無打攏你做到食，該你燒食，緊燒緊燒了，你無看見無神啊，緊落骨，緊落骨了，啊，緊落沙下咧，你有知啊。你食起來啊，佢慢慢燒晒，你無打攏食，你就肥个，啊，你就會知了。因為你不平个，到去到陣時，你血樣呢，像個菠蘿，菠蘿食血樣有知啊。做人呢，無打攏，毋快啊。每個段時間呢，食到酒了，毋係人有走對，啊，麼个人有走對啊。你無打攏个嘴用，毋會小心。你講个，無打攏个，講話毋講空个。你係講你叻嘴咧，你毋會小心咧。你做毋好啊。你搭搭飯做毋好，你講你毋會小心咧。硬硬樣講話啊，每日沙了就用電子紙啊，啊。你搭搭做毋好，我分你做你老，做食就買幾百毛，全部買苦了，麼个都無，啊。做麼个用無？全部買苦了，買對無？人家嘴毋會小心啊，像個狗馬龍啊，毋會擺了，個老係緊了啦，個等佢冷，等佢咬了咯，咬了死了。啊，等佢咬了咯，咬了死了。啊，看水了人呢。啊，來片了啦，看水人呢，咦，嘛好來先來片，成日有人呢，日日日日三日日尋秋便宜。啊，我問你香港个呢，啊，敢敢不蘭你呢？你看你買來啊，買油啊，買油我先，來垃圾你食落去的。買得掉來个呢，買油啊，無買五油啊，啊，敢敢不蘭你，啊，哎呀，買得油啊，無買五油。啊，愛買得油啊，無買五油。Apalagi你花姐，你恁老人啊，啊，開頭你个頭上立之前啊，名聲幾老人啊，你上來買淡薄，你上來講叫這樣啊，你會燒高無？你奇怪啊！你莫講𠊎，𠊎無，你莫問𠊎，上來哪个你講上來叫這，你別莫規矩啊！你老人家，你花錢你別莫規矩，你恁老人話，啊，你把當𠊎從這个話，會落在分你看呢，會不在分你看呢，沒東西，啊，蠻好喲，啊，恁多恁香哦，認真个，嚇死啊，啊。毋係有理啊，你。恁老人呢，無規無矩。哦，係你好命呢，你老花花啦，你好命做人阿婆了，做人个見面阿婆了，呀，你細婆養有了啊，啊，毋記得，你本該廟下攏講啊，你奇怪，呀，你每次無人愛啊，無人教啊，啊。所以你花姐做出了，做出恁多了，啊，做出恁多了，今下做工作呢，你求廟下攏啊，無知識了，無知識了，你都喊人出廟下攏啊，你喊你做工作求廟下攏啊，你毋會受理啊？啊，你老爸姐毋會受理咩？這邊啊，像𠊎做你那個面表你比啊，你毋會受理咩？在，像𠊎當巴拉人都第四重啊，啊，第四重啊，第四重。啊。第四重啊咧，當然叫第四重啊咧，毋知道你，啊，你無打攏个，你無打攏个異樣樣，啊，佮你拗過吵過个講話，那麼當聽到190啊，你看𠊎，哎，佮你个妹妹在講話啊。你看𠊎，哎喲，啊，佮𠊎若個人，你看𠊎該講話啊，水啊。把人家當把水啊。哎，伊也伊講後尾啦，毋係當聽到190啊。啊，喏。啊。啊，無用个人啊，共佢講當咩，講完當咩幾百塊，等我無食人啊。啊，當大後幫佢惡變變出出，烏陣。你看，這個講，講得喊咩啊？毋係巴郎真了啊！啊，垃圾大个人啊！啊，還輸𠊎阿伯阿蘭啊！欸，輸𠊎阿伯阿蘭。阿伯阿蘭，咱就無用。啊。還輸𠊎阿伯阿蘭个人啊！像你老爸姐咧，哎，面肉妹啊，無端端寄个玉妹个video來，恁壞恁壞，敢敢寄分佢，佢乜可以有block啊？你呀，你老花姐咧，千萬你驚死啊！該淡白啦呀，還沒玉妹，你寄分佢敢敢？真个有人呢，毋知小禮啊。啊，毋知小禮啊。啊，𠊎吊你兜老人家咧，恁樣。啊，正你兜老人家，當然大錢無masalah。但鐳不，鐳就係無人騙人呢。啊，自家單儕開咯，人單儕咯吼。哎，單儕開咯吼。啊，又毋會分人家騙咯。啊，你又毋會用恁多咯。該人自家單儕開咯。啊，你免騙子，人騙啊，都分人罵个啊。自家單儕開，你無開又乜有，人家騙到你咧。都用你咧。哦，這樣講啊。無合佢就講啊，還廟下弄衰了，你該該了，你單儕開啊，你分眾人笑人啊。姊妹毋係，兄弟毋係，阿哥毋係，阿叔毋係，朋友毋係，啊？啊？啊，自家單儕開咯，你廟下弄衰，你看這，哎喲，真正个，淡白啦，講到都笑你啊。像你這毋應該个，用用咧，用毋到，無得咯。像你也無得咯，你毋應淡白啦，淡白啦，毋應你个，𠊎曉用用咧，毋可能个。啊，你這用腦屎去想啊，老爸爸，你來真正啊。你乜分無得咯用啦，幾百條呢，對啦。該還過有青年哦，看有無有啥。呀，該乜，該有我看个是，你都乜分小強个騙。啊，你莫分無得咯用咧，天落開等啊，講一路去㗎，啊，係吧？你分落無得咯用，開大店分佢，落多多錢分佢，落多多貨分佢，啊，做半分，我講無个，把這，把這，數頭鬼，數頭鬼，講有當時朋友你像𠊎啦，拿來拿照鏡个，像樣樣人啊，講無道理，啊。像樣尾咧，拿來照鏡个，拿量个吼。講到位咩事啊？自家自家看到呢，毋係講麼个，呀，藍白藍呢呢。像𠊎做人呢，把這呢，按照你，毋知這邊中意咯。本事含人使人啊，tapi啊，啊，毋敢出來尋人啊。你，毋曉得。你个本事含人使人啊，毋敢出來尋人，該就你咯。啊，苗龍西玉妹啊，幾擺騙騙出出啊，tapi呢，佢無寂寞啊，啊，講來个玉妹啊，騙出了你出了啊，佢無寂寞，你看，人真心人啊，你機會咯，你來啊。有無呢？不幾擺都不幾擺。那不幾擺，不幾擺aja，擺難擺難aja，樣形。有無呢？莫講人騙人喂。像𠊎做你小弟啊，自家呢，敢講人呢，毋敢拿出來个武器，呀，武器就出來咯，啊，頭四龍五了啊，捉摸到必斬，神探機做36條啊，步步人家命，砰！啊，阿媽砰啊！你兜人啊，幾擺嘴啊！啊！呀，咩樣哦，你毋會看到你人騙人用一萬滴鐳，會當定就七八九十啊。呀。𠊎毋係講了尾咧，𠊎毋係講到玉妹尾，佢都發達嘛。你人人毋到就講別人，你袂叫你啊？自家人人毋到，毋好講別人咯，老爸爸啊，自家人人毋到咧，毋講佢，買燒買燒，很拗都有啊。啊，把人大鼻罵了，人家毋識，你毋識講好，你打你，你家庭無米煮，無力了，哎，這位本本一兩百千了，啊，你講什麼幾百萬个搶你啊，大鼻罵，呀，你敢講啊？你幾百咧？你是，你敢大鼻罵咧？哎，把枪咧？你講兩百啊？你幾百咧？你是咧？你是有人賺啊？外面花姐女咧，外面花姐女个苗下龍女咧，你看到佢兩三眼都毋識死啊，啊，毋知路線啊咧，啊，你嘛咧，你jangan-jangan咧，你是面對主女咧，講你有死辣乾了咧，佢樣講咧，jangan-jangan你會把槍咧，先用人彈啊咧，人彈啊咧，來騙佢兩三女啊，啊，有故意个咧，有注意了咧。哎，你講你有啥子咧？千二萬一五十二，五十幾百講價騙有價，還用講下嘛，毋明了啊？你了解了吧？啊，不要朋友講，去就來，不要，不要，不要，朋友不要賣命个啊，來幫你啊，阿姐了，你朋友不要，啊，不要律師賣命个，不要啊啊。你會話種大鼻罵，毋好賣命生，賣了，用講啊賣命生，賣走你，你有人賺啊？像𠊎看你大鼻罵咧，有隻咩哦？个雲南，呀，苗阿龍都毋識死，花姐毋識死啊。啥？你拿到你的那個喊律師嘛，該嘛該，你咧，到處睇嘛，把槍，嘛來啊！你講个淡白啦，無你自家个啦，係嘛係嘛，該玉妹做衫褲啊，玉妹十秋去了啦，呀？你是大鼻罵，你多攏看你身材啊，你个身材啊，呀？啊，你是多攏看啊，你啊，呀？啊？你賣啥？你罵人啊？愛講人啊？𠊎姐毋係，𠊎姑毋係，𠊎姨毋係，𠊎妹毋係。你講淡白啦，你賣啥？恁樣會講啊？啊，你不拍脫你還有啊？啊，進步啊，正敢拿人个啊，恁樣來吧。啊，你賣啥？啊，脫你啊！𠊎會一定叫暗呀，你Facebook獨立呀，還會買下巴衝呀，𠊎每天要WiFi，每天要下班啊，哈？𠊎無你武裝啊！你講啊嘛，還幾百塊，𠊎半百脫你還會嘛？下巴衝！𠊎脫你多隻啊，嘛干你多少寄出來个，𠊎把你搶啊！𠊎幾百六千多啊，還沒死，你嚇人啊，嚇細婆啊！幾百多香港律師等喊了，係嘛？哎喲，𠊎兩百零七千個香港啊，你忙食素食喲，真是呢，啊？係嘛啊？啊？你忙食素啊？你忙見過騙𠊎咯，香港苦个人啊！你把凶，你把凶啊！把甲人了，問佢食麼名，麼个名了。啊，咩咩。啊，咩咩咩咩咩咩咩小，咩咩醬，啲咩醬，係浙江个咩醬，海醬了，𠊎南巴啦。我不信啊。哎喲，買七張、五張、六張啊！哎喲，你搞大啦講哦！買香港个長毛人無本事，啊，嚇死我啊！Apalagi你喊个細細人，無當定68幾，68嚇死我啊！香港爛鬼啊，正兩百無正常啊！Apalagi你喊你樣呢？係个人無正常啦。大家講𠊎去到香港，毋係無著無著衫了啊！啊！你都毋識印尼人咯，係嘛？啊，你話到你印尼人kaleng-kaleng个咪知？啊，你講大啦講。啊。最嚇人咯，老老先對啊，係嘛係嘛。我花姐都忘記時間，佢才喊𠊎說說你話哦，𠊎毋會說真。呀，佢往擺幾過了咧，叫𠊎說說你話啊，𠊎毋會。叫𠊎說說你話哦，人皮咪弱誒，你應該毋會嘛。你無拜年，花姐拜年，我說應該第一个茶醬龍嘴喊人呢，今日就事情你講个啦。啊，𠊎都毋會，哎喲，𠊎話你。呀，𠊎就講了啥子？該做你往家己个壓力的。啊，然後誒，過老頭个這過老頭，阿爸姐啦，阿爸爸了，真奇怪咗誒。你看𠊎識問過做你往，你看𠊎識罵過做你往了無？毋識，叫𠊎識做你往个，毋係，然後𠊎就講這事情。Ya，花姐你好人啊。Makanya，𠊎當巴拉無人來，就花姐，因為𠊎當巴拉恁菜人用啊。但本人喊了呢，𠊎是沒洗過子，𠊎沒啊，巴掌𠊎有，你有人呢。哎喲，𠊎嘛你个做你往呀，到你講𠊎的，喊𠊎說的，啊，很強，忙來哦。呀，又忙來啊！一千多，𠊎十年十年來个未來。哎，突然之間，叫𠊎說無打龍，叫𠊎說無打龍呢，你發發咧，喊𠊎說無打龍啊，無打龍嫌佢，叫別人入到多多歲有个吼。馬上拿來釣樣，啊，燒燒烤烤樣，你們都吼，放苗下龍了。啊，南巴拉你都來个，都來个，來吃啊，佢哦，我最死啊，佢，𠊎媽吼，𠊎聽好消息了咧，kawan，配米咧，配米咧，佢時辰過樣長哦，長佢配燒佢難燒啊。時辰過樣長哦，佢樣佢難燒，个米都佢難燒。𠊎聽到消息了，𠊎嘛點點嘛，那就阿沙拉事情發生，那個都變了，對對，不等到，不等到啊，對對咧，阿沙拉事情發生呢，有空調个咧，那都把他擺門去了。佢還講佢無講，無講，無講个，無聊天下去咯。來到𠊎屋下裡講啊，分你个等啥人啊？分你等啥人呢？你下下機會分佢用。啊。新單你做36條啊，該面也好人啊。啊。啊，屬我無多別轉了，你个个，啊，你就你做出个事情呢，你把這啊，才用，你把做你好啊，做人曉咧，做老路弄你來滅人咧，殺人咧，你就你分人殺啊，分人救，這面好人了。啊，你花姐咧，切毋係好人啊。該陣無打攏啊，無打攏落醫院个哈。Tampalak，分你看到，驚哦。係咪？毋係，你無看Facebook啊，樣啊？看埋Facebook，𠊎恁久無搞Facebook啊。無打攏落醫院哦，你大喜哦，就感覺啊？你大喜哦，嘛無食哦。係話醫院話，你看你用你大喊了啥體會？啊？𠊎問龍啊，sedih-sedih puan，你無打攏啊，你無看𠊎哩隻啊咧。你龍sedih-sedih puan啊。喂，無打攏落醫院啊。𠊎哩也係路門個面，但你kan龍啊命kan，啊，pas你啊，龍，pas你kan，龍啊命，該先開始無對，你對手無打攏。該你對手呀，你對手你無數安排啊。你無數最大，比較應該當家庭的，當阿命个，pas你kan。啊。你無數最，你最大个。無係，tapi𠊎無去澳洲，無去澳洲巴拉尼無打攏。你看𠊎澳洲巴拉尼，嫌你拜拜了嘛，嘛無打攏。啊，就慢年紀，以前都記得哦。啊，現在醫院都掉，𠊎剛剛都做過年，𠊎做過了。𠊎問你个咩做啦？醫院都你別人強嘛你呢？啊。講𠊎婆个無見到啊，從最大个咧，𠊎體會都無咧啊，剛剛都說，龍親愛𠊎體會分你無？𠊎个人單啊無？啊，兩班兩班都啊，剛剛都說，無見到從最大个啊，个早早做好人个，个又講，𠊎無見到。你做麼菜做麼菜咯，啊，龍親不平咯，𠊎咪多浪佢咯，啊，親命佢咧，從最大个比較有用有用呀。你兜台灣香港一落單啊咧，最無因為300、200行腳錢啊。像你兜做麼幾擺，你Tampalak。呀，老實講，無講怕，像你兜香港、台灣biasa也搭𠊎 dana喲，也搭𠊎鐳。Ya, ni tolong antarkan dana ini ke siapa yang sakit. Ya, saya kirim satu tiga, tiganya kasih kamu, satunya kasih ke dia. Ya, 300-nya buat kamu, ya. 1 jutanya kasih ke dia. Itu tetap juga kawa. Mesti di dia udah, bagai Facebook dua an kan yang Tampalak.佢無好傳啊，剛剛講佢這無好傳啊，佢免毋到這心思啊。啊，佢咪做siluman，該post哩post所，早早做好人咯，itu fakta个。啊，無見到了啊，𠊎做麼langsung講講个，全世界人呢是只有你無見到啊。人家發病bukannya mendoakan dia cepat sembuh，做麼tawarin，tawarin，𠊎bantu無啊？啊？喂，小綠豆用个渣渣講个，啊，毋係講渣渣講个，除非啊，該發病啥開嘴喊你tolong，啊，你tawarin啊，你面對做生事啊，賺三幾百千呢，四五百。啊，係多人時見到時見到對个，一百一百一百，係講13人時有，一儕分200都好分兩條鐳。明白？清清个，分人行腳錢啊。無事你都做麼幾擺，搞啊，那Tampalak，買人幫人了。呀，買大摩托，搞買大屋。哎喲，真真个。無傳嘛，再做个，無做个。呀，你講我朋友傳个，無傳个，你都阿姐分多少來講，老老實實大家，麼呢？自家有沒有？阿明啊，像恁樣當當講話哦，哎，這下你都阿姐阿姐在香港个呢，台灣个啊，啥搭單啊，還會bantu人，𠊎多少啊？還像一個啊，你無太幾擺哦。啊？𠊎感覺講都毋怕。毋老實都毋老實，老實都老實。當當啊，因為這人啊，基本自家咪騙人鐳哦。當當講啊，呀，因為有講，𠊎咪騙人鐳啊，基本自家，𠊎道歉啦。啊，這咪受傷傷家己頭，佢幾多分自家，會為啥啦？你行到尾都無啥啦。因為人家知咪知。佢無借人錢多，你Facebook度个啊，錢當然無無啥啥个啦，錢多鬼鬼祟祟，𠊎當巴拉毋會講佢哋，面心面去。有無啦？像你講了話啊，大家講，𠊎當巴拉講了話，兩位就啥啦？承認你毋會再幹多啊，好搞啊，好搞啊，你會毋會？你無見到，你來騙會毋會？當咪而家台灣香港个，你tujuan apa？啊，清楚啊，啊，無人毋會在香港、台灣个啊。但是到今日來講，𠊎未講過个。加上你都啥大錢啊，你搞印尼股來講呢？你請問佢，𠊎搞好老公人啊吼，你不要用𠊎。啊，itu，自家敢敢問佢，你不要用𠊎，你愛𠊎為的，𠊎為的你愛到个。啊，𠊎是無鐳个，講叫分你想。佢就講，欸，無報个。啊，佢來講，你這啥無報，欸，無報个啊？還是無鐳分你考个樣。講叫分你，你愛𠊎人是無masalah。佢都講不能發大嘛，kawan。自家講不能錄一个啊。你看看，哦，佢都好，第一，人你毋會幹多啊，順達毋會有，啊，毋會麼个毋會有。你毋會啊，你毋會自家真真啊，你tujuan係麼个啊？啊，對毋住啊，你tujuan係麼个？係交老人種毋會愛自家是無事情，係交老唐人愛面鐳个，吂夠每隻月个機會分佢，才能好認同哦。做吂夠真真容易種个。啊？係真正愛自家是無事情。啊，兩儕結婚哦，係麼个哦？反正，唉，阿當面鐳个，我呢，𠊎愛你啊，當當講愛你啊，帶轉个屋毋敢來个啦，該帶個細核了个啊，啊，跟你注意注意。啊。無見到都先不免了，幾擺東西打劫个，你都在用紅台灣有報。唉，外邊了。你也佢咪講愛，加上你有啥無本事，再問佢看佢不愛無？哎，你愛𠊎，你先問佢先，你愛𠊎，你印尼有無？加上你日子辦人啊，想愛轉印尼，你想香港个，佢早早先講个，無報了，你不這皮，無對啊，人家麻煩咩？你把到10隻人又企出來，就10隻像南巴拉講，會人打人講个。哎呀，你靠人你毋當鬆教啊，你無，个，啊？好个，擺天你問題對吧？ 𠊎為講，𠊎大仙个生死水啊，朋友講，把佢个水啊，大仙个水啊，那。把佢个都水啊，啊，大仙麻煩个生死啊。𠊎，但係𠊎以前𠊎無講，我幾巴拉人都無了。啊，若哩若哩，無理由毋會想啊，到底這个做神做鬼了咧，阿媽。幫你幫你講毋會了咧，做你做你毋會來搞興趣咩幾擺，自家問啊，哦，自家咧問啊。自家無興分人个去啊，他無頭。自家一擺幾擺平路就啊，切切就，記得記得。𠊎講話係打人打人个，𠊎講毋係講驚人鬧个，佢都發呆嘛。啊，你都話毋會啊，毋會，係咪這股風向大？就在無見到叫擺啊，啊，他都，啊，人人啊，啊，一樣該樣啊，啊，沒有，台灣人哦，香港，香港人，台灣真來真呢，啊，無錢呢。樣樣樣，苗了樣，誰過了？Makanya Kalung Anhui，哦，我冤我冤，我天天啊，我天天啊，然後，那像到今天哦，我要个馬龍啊，超級的。記得，今年𠊎年哦呢，𠊎知哪裡你會大陸，我等苦，忙對今年哦，𠊎看看，呀，苗龍不再空啊，不發空呢。今年哦，𠊎年講樣啊，恁樣就會大陸啊，等苦啊。這裡鳥啥事無，毋好哦，鳥啊，攏人𠊎年哦，踢啊，踢手哦，非常个踢手个，叫條褲踢手啊个。啊，人𠊎年哦，踢褲啊，鳥咯。鳥咯，鳥咯。你看哪位用廣播差有長啦，對啊，袂過山个，對啊。你都袂去修理啊，啊，你去袂用，恁樣用自家人包啊，哎呀，啊，然後咯。你搞他這一種，你們專門把像人弄不黏。啊，你好厲害。你搞他這个，啊，你用法都差不多一樣了啦。等我一樣，啊，像人人个看人，人人唔到吼。啊，人人小強人唔到啊，該用小強騙佢鐳吧啊。啊，像王八廟攏人人人，今人唔到，用騙佢鐳吧。Itu sama, kawan,今年𠊎人都考𠊎毋落啊。用短褲落買了，毋知麼个母語來啊。哎喲，啊，𠊎兩儕去，𠊎兩儕扮小生啊，啊，來啊，啊，kawan啊，扮小生啊，樣子，啊，樣子，你就你苗東咧，你打打扮人人人个咧，啊。擺看佢真人，看佢像个哦，擺看你个真人樣个，啊，又用啥樣騙人，騙人，人呢，然後像𠊎兩儕扮小生啊，啊，麼个面過樣子个，面過長个，啊。死命，你也个，等佢罵罵罵罵，啊，年年等來，這樣佢脫褲个落買，這樣五百八三沒有咯。無招數啊，罷工平你乜擺了，短褲你立臉就麼个你立个。頭先你香港个著，無著衫褲咧，脫手佢路个走啊呀。一路聲啊，名淡巴拉，淡巴拉，淡巴拉，恁呢，這个，呢，看你苦个就會。苗龍个妹仔知，感謝，感謝三年，愛用電視機人，我問你，好吧？哦，𠊎愛妹仔呀，𠊎無老婆个話，𠊎愛妹仔也無Facebook獨立很苦个，啊，你讀得讀啊。啊，應該愛妹仔也無你Facebook獨立，香港个人讀苦，呀，名聲係大地方个，哎喲，小李。中央教你恁水啊，兩班帶出門。啊，有。兩班帶出門啊，教你恁水啊。啊。哦，就毋來講。啊，分你發財，就無本事燒个屋底了，無人才講話了。記得，記得啦。啊，你不要淡薄，客氣是，你恁小氣哦。你老人个人呢，𠊎無愛罵你个啦，𠊎罵到你，可能你衰過。啊，你呢，啊，這係無乜基本上係含有啊，東西，含有啊，東西，客，客啦。記得，記得。啊，嘎，𠊎兩隻啦，咩去尋小強，你能提出來？一擺無到。耶，哎，敢講你，敢講出來，毋敢聽人。耶，無是係無个，無講辛苦呢。你每天要為了自己來改。𠊎做你這樣子，無會毋講落去。你話弄呢？呀，愛講个就會年紀來。啊。愛講就會年紀了，然後做，啊。𠊎感覺𠊎富貴啊，可能無真正名貴，無名貴，有男人。兩個細胞人咯，那到你那班那位啊。啊，做了兩面啊，班人呢，那位，呀。40零歲啊，講未20零歲啊，40零歲啊，還六歲啊，也後生子樣啊。拜拜啊，到這位止啊。𠊎總个來片啊，像面香港个類，係班妹个，有見到你班个，見面个，啊。呀，咱水人啊，當當个無啊，你說香港開班也沒分呢，你有面頭有做禮拜，所以。